가을날 겹옷 사이로 스며드는 바람은 산산한 기운을 머금고 드높아진 하늘은 비로 쓴 듯이 깨끗한 맑고도 고요한 아침, 예적이 흩어져 촉촉히 젖은 낙엽을 소리 없이 밟으며 허리띠 같은 길을 내놓고 풀밭에 들어 거닐어보다 끝일락 다시 이어지는 벌레 소리, 애연히 넘어가는 마디마디엔 제철의 아픔이 깃들였다. 곱게 물든 단풍 한 입 다들고 이슬에 젖은 치맛자락 휩싸지며 돌아서니 먼데 기차 소리가 맑다. 구름같이 큰 마다에 한 방울 물만도 못한 내 영혼의 지극히 작음을 깨닫고 모래 언덕에서 하염없이 갈매기처럼 오래오래 울어보았소. 어느 날 아침 이슬에 젖은 푸른 밭을 거니는 내 존재가 하도 귀한 것 같아 들국화 꺾어들고 아름다운 아침을 종다리처럼 노래하였소. 하나 쓴웃음 치는 마음, 삶과 죽음, 이 세상 모든 것이 길이 못 풀 수수께끼 이연이 내 생의 비밀인들 어이하오. 바닷가에서 눈물 짓고 이슬 언덕에서 노래 불렀소. 그러나 뜻모를 이 생 구름같이 왔다 가나 보오. 내 가슴에 장미를 더불어 누구와 얘기할 것인가. 거리에서 나는 사슴 모양 어색하다. 나더러 어떻게 노래를 하라느냐. 시인은 카나리아가 아니다. 제멋대로 내버려 두어다오. 노래를 잊어버렸다고 할 것이냐. 밤이면 우는 나는 두견. 내 가슴 속에도 장미를 피워다오. 소녀, 어디를 가십니까? 노타이 청년의 평범한 인사에도 포도주처럼 흥분함은 무슨 까닭입니까? 머지않아 아가씨 가슴에도 누가 산도야지를 놓겠구려. 아름다운 새벽을 내 가슴에선 사정없이 장미가 뜯겨자고 멀쩡하니 바보가 되어 서 있습니다. 흙바람이 모래를 끼얹고는 껄껄 웃으며 달아납니다. 이 시각에 어dim에서 누가 우나봅니다. 그 새벽들은 골짜구니 밑에 묻혀버렸으며 연인은 이미 배암에 춤을 추는지 오래고 나는 혀끝으로 찌를 것을 단념했습니다. 사람들 이젠 종소리에도 깨일 수 없는 악의 꽃 속에 묻힌 밤. 여기 저도 모르게 저지른 악이 있고 남이 나로 인하여 지은 죄가 있을 겁니다. 성모 마리아여, 임종 모양 무거운 이 밤을 물리쳐 주소서. 그리고 아름다운 새벽을 저마다 내가 죄인이노라 무릎 꿇을 저마다 참회의 눈물 뺨을 적실 아름다운 새벽을 가져다 주소서. 사년불 소리 꺾이어 넘어가면 거단히 떠오르는 얼굴 있어. 우정 사년불 틀어놓고는 우는 밤이 있어라. 빈 주머니하고 풀없이 다니던 일, 쩌릿하니 가슴에다 못을 친다. 지금쯤 어느 쥐도 새끼를 안 친다는 그 땅광에서 남쪽 하늘 그리며 큰 눈 꺼벅거고 있는지
겁먹은 눈을 뜬 채 또 쓰러져 버렸는지. 산딸기. 나는 산색시 산에 여노라. 붉게 타다 못해 검게 질리며 나는 산에 여노라. 눈이 영롱함은 눈물에 젖은 탓. 산새도 못 오게 가시도 치고 산협의 긴긴 해를 송이송이 붉게 타노라. (5월의) 노래. 보리는 그 윤기나는 머리를 풀어헤치고 숲사이 철쭉이 이제 가슴을 열었다. 아름다운 전설을 찾아 사슴은 화려한 고독을 씹으며 불로초 같은 오시의 생각을 오늘도 달린다. 부르다 목은 쉬어 산에 메아리만 하는 이름. 더불어 꽃길을 걸을 날은 언제뇨. 하늘은 푸르럿이 더 넓고 마지막 장미는 누구를 위한 것이냐. 하늘에서 비가 쏟아져라. 그리고 폭풍이 불어다오. 이 5월의 한낮을 나 그냥 갈 수는 없어라. 밤의 찬미. 삶의 즐거움이여 삶의 괴로움이여 이제는 아우성 소리 그쳐진 밤. 죽은 듯 다 잠들고 고요한 깊은 밤. 미움과 시기의 낚시눈도 감기고 원수와 사랑이 한 가지 코를 고나니 밤은 거룩하여라. 이 더러운 땅에서도 이 밤만은 별 반짝이는 저 하늘과 그 깨끗함을 그 향기를 겨누나니. 오 밤, 거룩한 밤이여 영원히 내 눈을 뜨지 말지니. 내가 눈뜨면 고통도 눈뜨리. 밤이여 내 거룩한 베개를 빼지 말고 고요히 고요히 잠들어 버려라. 밤차. 사슬잠을 소스라쳐 깨어나니 불이 홀로 밤을 새워 울다둔 방을 지켰구나. 어젯밤 기어이 북으로 떠난 차. 지금은 먼 들의 어느 역을 지나노. 보내고 들어오니 잊은 것도 많건만 차창 곁에 걸린 국경의 지면을 읽자마자 배웠던 방언도 갑자기 굳어버려 발끝만 굽어보며 감물든 이쁜 해야 될 한마디도 발언을 못했나. 눈이 찾아주는 날. 눈이 날린다. 철창 밖에 눈이 날린다. 내 좋은 눈이 여기까지 찾아주었다. 마음은 발돋움하고 내다본다. 눈 오는 들판을 내 마음은 눈과 함께 달린다. 작별. 어머니가 떠나시던 날은 눈보라가 날렸다. 언니는 흰 족두리를 쓰고 오라버니는 굴관을 하고 나는 흰 댕기 느린 삼또아리를 쓰고 상여가 동리를 보고 하직하는 마지막 절하는 걸 봐도 나는 도무지 어머니가 아주 가시는 것 같지 않았다. 그 자그마한 키를 하고 산을 갔다 해가 지기 전 돌아오실 것만 같았다. 다음 날도 나는 어머니가 들어오실 것만 같았다.